รีดอ้อย รีดอ้อยพี่น้อง พุ้นน่ะ มันกรอบติตัว เออ ถึงลงไว้พุ้นน่ะ จั่งค่อยไปเก็บเอา มันคือกรอบ แต่มันกรอบเนาะ กรอบนั่นนะ มันต้องเอาไปดนกว่านี้บ่ จั่งใด ระวังมือเด้อตัว อัน หลอมผู้เดียว เฮ็ดผู้เดียวเบิดมื้อนี้ อันนั้นมันก็เฮ็ดอัน กากอิหยังมันเอาเฮ็ดปุ๋ย เฮ็ดปุ๋ยเฮ็ดหยังไว้ใส่ต้นหมากต้นไม้ ตัวกากมัน งาม งามปานหยังล่ะเจ้า อันนี้ก็สับมุ่นๆ เอา บ่แม่นเอาถิ่มเป็นอันเด้ สับให้มันมุ่นๆ ขอเป็นขอเป็นขอ สะอาดทุกลักษณะไผกับพี่น้อง คุณนะ ตอนสอมาแล้วเราก็ล้างพร้อมนี่พี่น้อง นี่ล้างพร้อม คุณ บ่มีเด็กเล็กเด็กน้อยมากวนเลยค่ะ ใช้ไฟฟ้าเอา คันเอาหันคือสิเป็นตาเมื่อยเบิ่งทรงเนาะ เพราะว่ามันหนีกลงนี่ เจ้าว่าบ่ หันก็สิหันแบบอัน รอบสองหั่นล่ะ เบิ่งทรงได้อยู่ แต่ว่ารอบแรกนี่ โอ้ หันบ่ได้ดอกเบิ่งทรง ระวังมือเด้อพ่อ เออ เดี๋ยวลำใหม่เขาพี่น้อง ลำใหม่ เหยียดเลย มันขึ้นซั่นบ่ ครับ เออ ให้หมุนเรื่อย รีดน้ำอ้อยพี่น้อง รีดน้ำอ้อย ใกล้สิเต็มปุกแล้ว เฮ็ดนี่ก็ได้เยอะ แต่ว่ามันขูดสาดเอา เออ ขูดสาดนี่ละเอา เฮ็ดนี่ละมันหามมันยากมันหนักเนาะ บ่แม่นว่าเบาเด้พี่น้อง หนักหนักเลย คุณน่ะ หนักทั้งเครื่อง แต่ตัวรีดบ่ค่อยหนักเท่าใด ตัวเครื่องมันก็หนัก คือเฮ็ดคล่องไปละตัวนี่ เฮ็ดคล่องไป ฮะ เจ้าเหลาคล่องไป คล่องไปนานแล้วเนาะ ข้อยละคิดว่าอยู่เบิดมื้อมันสิแล้วบ่ ซั่นดอกข้อยว่า คล่องไปนานมันก็ได้เร็วอยู่ เบิ่งคนรีดอ้อยพี่น้อง คนรีดอ้อย อ่ะ พอละ เต็มละ เต็มแล้ว